ดเล่ไปเลยครับช่วงนี้ ก่อนสิสลับสับเปลี่ยน มอบความม่วนความเชื่อให้พี่น้องซะก่อน ค่ำแล้วนกกระบินกลับรัง พี่ยังเกี่ยวข้าวอยู่นาคนเดียว แคนเอ๋ยจะไปทิ้งราชทิ้งเรียว นาเกี่ยวก็ยังไม่มีเอวบาง โธ่เอ๋ยแล้วใครจะมาก่อฟาง พี่คอยน้องมาตั้งตาจ้องทาง ตะวันลับลงไปอย่าง พี่ยืนคร่ำครวญคนเดียว เดี๋ยวหาน้องเสียตาเมียงมองแนมจ้องตาไปเห็นกระตาสิงแก้วเสียงแก้วดังคน ยืนอยู่ต้นไทรห่มจำปา น้องโอรายิ้มซ้ำจนเสือ เธอไปแล้วลืมคนคอยอยู่ขาดพนังนางหมู่ตาตั้งนางคอย คอยฉันคอยกินเหล้าเหงาใจ เจ้าจากไปเหลือแต่ความฝัน เกี่ยวข้าวคอยไอ้ตู้เป็นผู้ทุกวัน อันไหนน้องลืมคำมั่น จากกันละเหมือนสายทางเดิน เห็นคุณค่าบ่หนอเศร้าหน้าแฟนเก่าว่าอยู่เรือแม่นี้เหมือนตัวลืมต้องปองทาง คิดฮอดแม่ดอกกระถิน ที่เคยดมกลิ่นคนไทยของนาง เดือนกลับกลายเป็นปี แสนทวีคิดถึงเอวบาง เกี่ยวข้าวคอยน้องนาง ต้นตอฟางเหลืองจนกรอบแดง หรือแกล้งให้พี่ตอมตรม นอนคืนใจคมเหมือนดังคนง่อย คงเดียวอย่าไปนาน ทรมานเบื่อรักลอยลอย ไม่เห็นใจคนคอย รุ่มไม่ถอย รักเอ่ยอยู่ไหน ใจของเจ้าคงมีเขาว่าบอกก่อนอยู่ อ้ายบ่นั้นรับรู้ใจหลังไป เกี่ยวข้าวไว้ละเฝ้ามันคนเดียว ไอ้มันเกี่ยวว่านำหาน้อง ไปตามองห่วงเขา แต่ใจเฮามันฮ้อนบื้อๆ เกี่ยวบาดมือเลือดไหลอาบย้อยใจลอย โอ่งดังเป็นมือ โลกอาจคุณคุณแล้วบ่ตายหากคุณหลายๆ ได้ยินบ่ ได้ยินบ่ แอบรักน้องนวล ห้ามนั่งเด็ดขาด ผู้ใดลุกฟ้อนแล้ว จนกว่าหมอลำสิเซาจั่งนั่ง แอบรักน้องนวล นั่งรำนั่งครวญรักเขาคืนวันเฝ้าผ่าน เขาช่างเสริมสวย เราคนเฒ่าตาดหน้าดำตัวขาด อดกินถมเตา แอบหึงแอบหวง แอบกินแอบหวงตามง้อตามงอนตามเว้า คนเผาถ่านขายรักนงเยาว์ รักนวลจวนเศร้า นวลจงเห็นใจ หวังเอาไว้เงินไหลไปยามอ้ายขายถ่าน คนสวยเอ้ยบ่ขอฮอดบ้านสาวหล่าอย่ากิน เฝ้ามองเฝ้าแล ถ้าเป็นต้นแค่พี่จะรดน้ำพรวนดิน แอบรักตาหวาน ต้องการอยู่พินเฝ้าถ่าน ลมดินใจเล่าจะมองคนการลำเกิน เกินเดียวดัน มีสวรรค์มาโบสถ์บ้านพี แต่เกิดมาประสบดีดี กำปั้นทุบดิน สมบัติสิ้นพ่อแม่ขายหมด แก่นล้านโทษดีดูทางอ้าย ไม่ใจซ้อนงามงอนคักแน่ละ บ่แลทำดีที่ไปซ้อนซ้ำใจ แอบรักน้องนวล ที่ต้องรันจวนมือสองแถวมาขอแต่ง หัวอกกันน้อง เหมือนเกมทีมแข่งรักเก่า เสียแรงสงสารตัวเองคนเผาถ่านตาย ตายที่เสียแล้ว มีสองแถวละมาบังมาแต่ง คนสวยเอ้ย ผู้อย่าดองและตาบุญน้องสังหลาย คนคืออันคือพี่อกหัก ว่าลงมักผู้สวยสวยซ้ำ ทำยังหนอนำมานำต้องหลายเขาอยากน้องไปด้วยสร้างเป็น ที่เดียวเห็นนางเขา ภาพหัวยามปอดแค่หน่วย น้ำตาใสมันไหลหลั่งย้วย ยืนให้อยู่รอเสา เป็นของเขารูปรอสาเด้อ เป็นสาเด้อฮักเขาเถอะน้องคนหัวใจหมองนั่นคืออ้าย นั่นคืออ้าย จดหมายสามข้อ พอหรือยัง พอหรือยัง เอามาเบิ่งบัดนี้ หมอลำกับผู้ฟังผู้ฟ้อน ผู้ใดสิสู้ผู้ใดได้บาดนี้ มา จดหมายสามซองอาจารย์ เอาขี้แค้น ขี้แค้น จดหมายใครมีสามซอง ส่งน้องมาเป็นประจำห้ามงง เจ้าเก่าคนเดิมส่งมาเป็นเทอมจำไม่อนง จากชายบ้านทิดป่าดง คนจนที่ยังรักนา ข้อความมีไม่มากมาย จากชายที่ไร้คนมองครวญคราง จะตอบไม่ตอบพี่ไม่บังคับตามใจว่าบาง ที่ดังคนบนหนทางวิงวอน อ้อนแทนเห็นใจ เจ้าคงมีเจ้าของไว้ เจ้าของไว้ในหัวใจบ่มีพี่ อ่านจดหมายกันคงสั่งซ้ำ บ่อยากมองกันบ่ชอบ ใส่น้องสีกมาเลยดังบัว ดังบัวสีกมาเลยดังบัว ไม่สะดวกไม่บังคับตอบหรอกนะ ไม่สะดวกไม่บังคับตอบหรอกนะ ไม่มีเวลาไม่ตอบก็ไม่เป็นไร จดหมายคนมีด้อยปม เอวกลมไม่รักพี่จะรักใคร อุตส่าห์นั่งเขียนด้วยความภาเพียรรักนาล้นใจ เดือนนั่งเขียนหนึ่งใบ ฝากใจแนบมาสามซอง ขอบคุณครับ ขอบคุณเด้อ โอ้ย เรื่องผู้งามเรื่องใจดี เจ้าบ่มองคงตายแน่ คงตายแน่ ที่ตูนแก่กันหน้าตวน ปากแม่นหวนบ่หัวที่ตามดอกฮอด คันแม่นเว้าสู่เตือนกันหัวอกฟังดังแก่ ดังแก่หัวอกฟังดังแก่ หากดวงเดไม่แค่ไม่ตอบจดหมาย หากดวงเดไม่แค่ไม่ตอบจดหมาย ไม่รักพี่ชายก็ส่งคืนมาทั้งสามซอง หลานสาวเจ้าภาพพิเศษสุดครับ ผู้สาวหน้าเวที เฮ้ย อย่ามาใบหำเถาะ มันสิขึ้น พอมันสิขึ้น มันเอาลงยาก เอาละ สาวเจ้าภาพครับ ละลายเบิดหลาย ติ่มกะหลาย บ่ได้กินซ้ำเนี่ย หลานสาวเจ้าภาพที่นั่งสาบลาอยู่หน้าเวที มีแต่หน้าตาดีๆ มาลำมานี้อ้ายแสนดีใจ ถือดอกกุหลาบบ่ทราบว่าเตรียมไว้มอบให้ใคร บางคนถือพวงมาลัยสอดคอของอ้ายยังว่างนะเออ จัดงานยิ่งใหญ่มีแขกมากมายมาเอาบุญนำ คืนนี้เขามีหมอลำสาวคนงามมานั่งเถอะเลย หลานสาวเจ้าภาพไม่ทราบมีแฟนหรือยังเล่าเออ ตัวอ้ายยังโสดเสมอน้องว่างไหมเออ ขอเบอร์โทรหน่อย โอ้ย ยิ้มเจ้าเฮ็ดให้ไส้เหงาเต้นตุ่มเต้นเต้น ไม่ยิ้มเจ้าเฮ็ดให้ไส้เหงาเต้นตุ่มเต้นเต้น สวยเหลือเกินหลานสาวเจ้าภาพผู้อยากทราบชื่อนาง ใจยังว่างอยู่บ่งามคำสาวผู้มาฟังลำในงานวันนี้ ตัวไส้นี่ศิลปินก็ทำไปหาลำโจหันบ่เคยขอบคุณงาม เจ้าภาพใจดีจะมีหลานสาวมากมาย อย่าลืมพี่หน้าป้าไม้จากผมมาลำในงานอีกนา ที่บอกพี่นางคนสวยให้ลดราคา ปีนี้รับ 250,000 ปีหน้าสิลดให้ 240,000 บ่ต้องมัดจำ แต่ต้องให้หลานมาทำสัญญา อ้ายเองที่นั่งคอยท่าเขียนใบสัญญาอยู่อุดรธานี ฮอดมื้อวันงานสองค่อยมาพบกันรีบดี บักหลานเจ้าภาพงานนี้ให้มาลำปี อ้ายก็ดีใจ ลำไปหัวใจมันเจ้า ลำไปหัวใจมันเจ้า สันเต้าเจ้าภาพส่งยาที่ลงไปนั่งนาน ลำเจ้าอยู่ยังคืน ให้มายืนร้องเพลงจีบเจ้า ซุมหลานสาวเจ้าภาพงานนี้จังแม่นผู้ดีแต่น้อดอก แต่น้อ เห็นผู้สาวหน้าฮ้านบ่ได้เด้บักเบิงนี่ แต่ว่าโดยเฉพาะรุ่น 40 ขึ้นไป โอ้ย อย่าให้กินทอ มัน ข้ายาก ลำมันนี่ลำบ่ม่วน พอหรือยัง พอหรือยัง ถ้ายังไม่พอขอเสียงหน่อย อยากเอาอีกบ่ เอาอีกอยู่บ่ เอาแม่ฮ้างมหาเสน่ห์ จัดให้ตามคำขอ ยกหน้ายกไมค์จั่งมาใช้หนี้ใช้สินกันใหม่นะพี่น้องเด้อ ครับผม ยาวอย่างเดียววันนี้ บ่ต้องให้มันได้เซาเมื่อยเลยแม่นบ่ หมอลำให้ยาวอย่างเดียวเลยแม่นบ่ โอเค แต่ว่าก็จะมีผู้ป้อนซอยก็เป็นตายาวอยู่ดอก ขอบคุณครับ ปลื้มใจจังมาเจอแม่ฮ้างอย่างจังเต็มตา หล่อนนั้นนาอายุอาวัยไม่เกิน 22 หน้าตาท่าทางก็เท่แถมมีเสน่ห์เป็นกอง ของเดิมที่เคยครอบครองเขาปล่อยให้น้องมาได้กัน เจ้าของคนเดิมก็ปล่อยให้น้องมาได้กัน จับจันตาจับยิงใจ ของใดก็รู้ว่าปัน ปืนไปคงไล่แหลกลานหน้าใบหน้าปันความปลายดี แม่ฮ้างมหาเสน่ห์ตีกว่าสาวๆ นักเรียน ม.แม่ฮ้างจังเจ้า จังกว่าสาวๆ นักเรียน ม.ผู้น้ออายติดต่อ น้อจันสาวแม่ฮ้าง คนงามคำแพงเอ่ย เคยมีแฟน แต่ทำมันธรรมดาละเกินแล้วนางนั่นเอ่ย เคยแป้ว เคยปอนก็พอว่ากับพินตา ตัดให้ห้ามใจไว้ก็บ่ฟังได้น้องเอ่ย ให้หวังเสยแม่ฮ้างคนไทย สบายใจมายืนเคียงใกล้ได้พูดได้คุย เว้าสุยสุยแม่ชมพระโทเก่าเลยเนาะ เนื้อเย็นถึงเป็นแม่ฮ้างจะพอได้ห่างคืนกระทอ ประสบการณ์เจ้าคงมากกว่าตัวพี่นี่เนาะ ก็เลยนิยม นิยม นิยม พี่นี่แสนนิยม อยากเสียอยากลุ้นอยากลอง อยากลองเป็นผู้สร้างสม แม่ฮ้างสาวตาคงเป็นหนึ่งในล้านซะแล้วแก้วตา ถึงมีราคีผ่านมาบ่เป็นปัญหาใดๆ เลย ปัญหาบ่มี บ่มีปัญหาหยังเลย คำเมืองหัวสาว แม่ฮ้างนางมีดาว ดีดีเด้อ สมประการนานคือที่ต้องการ บ่ได้ติดต่อ ติดต่อ วัดครึ่งหนึ่ง กรรมการครึ่งหนึ่ง วัดครึ่งหนึ่ง กรรมการครึ่งหนึ่ง เก็บแล้วแล้วซื้อเหล้าครึ่งหนึ่ง ครึ่งหนึ่งกำนันครึ่งหนึ่ง ผู้ใหญ่บ้านครึ่งหนึ่ง ผู้ซอยครึ่งหนึ่ง อบต.ครึ่งหนึ่ง เขาวัด 500 แบ่งครึ่ง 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 วัดครึ่งหนึ่ง วัดครึ่งหนึ่ง กรรมการครึ่งหนึ่ง วัดครึ่งหนึ่ง กรรมการครึ่งหนึ่ง เก็บแล้วแล้วซื้อเหล้าครึ่งหนึ่ง ครึ่งหนึ่งกำนันครึ่งหนึ่ง ผู้ใหญ่บ้านครึ่งหนึ่ง ผู้ซอยครึ่งหนึ่ง อบต.ครึ่งหนึ่ง เขาวัด 500 พอไปบาดเนี่ย ฮะ โอ้ เอาอย่าเอาใส่เหลี่ยมตู้เด้อยาย บ่แม่นธรรมดาเด้อเหลี่ยมตู้นั่น บ่แม่นหยังเด้ ว่าสิบ่อยากให้เดาใส่เหลี่ยมตู้นี่ ย้านคอนวอยไปหาอีกนะ เออ ซุ่มอยู่กล้องแฮงอัน เป็นพิลิพิลินเนี่ยแท้นี่เนี่ย พวกเราหัวซักอยู่พวกเรา เออ เอาอีกไหม เอาอีกไหม ส่ำนี่บ่ แอวพี่น้องทางอำเภอนาวังนี่แหม เอามันแฮงกว่านี้ซะเปียงล่ะ เอาไหม เอาไหม จ่อไหม เอ้ย ต่อ ต่อ วัดครึ่งหนึ่ง กรรมการครึ่งหนึ่ง วัดครึ่งหนึ่ง กรรมการครึ่งหนึ่ง เก็บแล้วแล้วซื้อเหล้าครึ่งหนึ่ง ครึ่งหนึ่งกำนันครึ่งหนึ่ง ผู้ใหญ่บ้านครึ่งหนึ่ง ผู้ซอยครึ่งหนึ่ง อบต.ครึ่งหนึ่ง ก็วัด 500 เอ้ย ต่อดูดไม่มาหลายคนก็ตาม สร้างมันบ่บัง จังสร้างมันบ่ห่าง จังกะทอได้น้องที่อยากเบิ่งทีวีกับแม่ฮ้างกันแล้ว อยากแน่อยากหนุนอยากลอง อยากจองเป็นผู้สร้างสม แม่ฮ้างกะเท้าตาคมเป็นหนึ่งในล้านซะแล้วแก้วตา ถึงมีผัวสามสี่ห้าบ่เป็นปัญหาใดๆ ปัญหาบ่มี บ่มีปัญหาหยังเลย แม่นแก่เสียใจแล้วบัด เพราะว่าสาวแม่ฮ้างนางมีดาม ดีดีเด้อ สมประการนานเพียงคือสิ่งที่เพียงต้องการ พวกเต้นต่อ ต่อ ต่อ ตาบ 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 เวียดอาบน้ำในคลอง ตาก็จ้องแลมอง บ่ในคลองมีหอยปูปลา ตาบ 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 เวียดอาบน้ำในคลอง ตาก็จ้องแลมอง บ่ในคลองมีหอยปูปลา ถือต่อ ถือต่อ ช้าง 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 น้องเคยเห็นช้างหรือเปล่า ช้างมันก็ตัวไม่เบา จมูกยาวๆ อย่าว่าห่วง มีเขี้ยวใส่งวง ตาหางยาว เสียงช้างบ่แม่นเสียงไก่ เออ นี่ ช้าง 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 น้องเคยเห็นช้างหรือเปล่า ช้างมันละกะตัวไม่เบา จมูกยาวๆ เรียกว่างวง มีเขี้ยวใต้งวงเรียกว่างา มีหูมีตาหางยาว แต่แต่แต่ ยายข่อยเสีย เสียใจแล้ววะ บึดจำบึด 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 จำบึด จำบึด เฮ้ย ถือต่อ เฮ้ย ถือต่อ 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 ต่อ ต่อ ถือต่อ ต่อ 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 มอง เธอสาวเธอสวยฉันจึงได้มอง หากเธอไม่สวยฉันจะไม่จ้อง หากเธอไม่แจ่มฉันจะไม่มอง ฉันจะไม่มองให้หัวใจเต้น หากเธอสวยแจ่มดังจันทร์เพ็ญ ฉันแทบช็อกตายหัวใจเต้น ถ้าหากไม่เห็นฉันจะไม่มอง ลาสาวหนองคาย ลาสาวหนองคาย โอ้ ได้ ได้ ได้ครับผม ได้อยู่ครับ แต่เอาเพลงนี้มันเพลงละ 100 นะ เพิ่นขอนะ แต่ว่ามื้อนี้จักสิร้องได้บ่ร้องได้ดอกว่า โอ้ย คนจะได้ไปตะปิ้งมันแท้บัดนี้ อ่ะ เว้าผู้ใดอยากเว้านำบาดนี่ อันไหนก่อนครับ พี่ โอ้ย จะข่อยสิฟังผู้ใดดอก เอาเว้าทีละคนตัว เดี๋ยวเว้าทีละคน ร้องเพลงอย่างเดียว นี่หนึ่ง ร้องเพลงอย่างเดียว สิแก้ก่อนบัดนี้ บัดไปจ้างคือว่าจ้างหมอลำ นั่น บัดมาฮอดคือร้องแต่เพลงบัดเนี่ย เอา คนต่อไปว่ายังไงครับ ร้องเพลงให้แม่ครัวเนี่ย แม่ครัวเมียแล้ว โอเค เอาว่าจั่งใด๋ก่อเย้ย ลาสาวหนองคาย แบ่งที่ 100 ละติ แบ่งที่ 100 แบ่งที่ 100 ติ ลาสาวหนองคายว่าติ ลาสาวหนองคายเลยบ่อาจารย์ ข้อยสิเอาเงินคนให้ได้นี่นะ มื้อนี้นะ เอาลาสาวหนองคายกันนะ มีดซีรีเลยบ่เนี่ยนะ ดนตรีบ่ได้นำหมู่ ลาสาวหนองคาย มื้อนี้บ่ได้ลาสาวหนองคาย ลาสาวหนองบัวซะมื้อนี้ แม่ครัวอยู่ไส ขอเสียงแม่ครัวหน่อย ผู้น้องคายแสนเสียดายต้องขออำลา ถ้าหากก่อนนะ เบรก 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 เดี๋ยวบอกกับเพิ่นก่อน ประกาศว่าจั่งใด๋ครับ โทรศัพท์ไอโฟน โทรศัพท์ไอโฟนอิหยังก่อครับ บ่เห็นว่าติ เอาว่าหั้นผู้ใดพ้อโทรศัพท์ครับ บัดนี้ครับ ฝากมาประกาศว่าหั้นผู้ใดพ้อโทรศัพท์ เอามาให้เพิ่นเด้อ โทรศัพท์ไอโฟนเพิ่นบ่เห็น แสดงว่ามีเจ้าของแล้วบัดนี้ ครับ เอา กัด ข่อยก็เว้านำหมู่เจ้านี่ล่ะ ซั่นเด้อ บัดยามข่อยลำข่อยก็บ่ได้ยิน หมู่เจ้าก็มาว่าข่อย บัดยามข่อยเว้านำก็บ่เว้านำก็ว่าข่อยเซาบัดนี้ สิเอาจั่งใด๋ เอา เอาเลยบ่ ลาสาวหนองคายอาจารย์ โอ้ย คันฮู้จักจั่งซี้ซะ ไคข่อยบ่มาซะ โอ้ น้องคายแสนเสียดายต้องขออำลา ถ้าหากว่านาเมืองหนองคายริมฝั่งแม่โขง สาวสวยแต่ใจไม่มั่นคง เหมือนน้ำโขงไหลลงซอกฝั่งสวนยา บุญน้อยเหลือเจ้าไม่เชื่อน้ำคำ คนเมืองน้ำดำจนหรือไรไม่ปรารถนา ขออวยพรให้เจ้าสู่ประตูวิวาห์ ส่วนพี่กั้นน้ำตาอยู่ที่เมืองน้ำเปล่า เขามีหน้ามีตาด่วนที่ไปเรียนมาพวกเจ้าของยาบ้าน บ้านและเมืองเปิดเปิดรอรับแฟน บ้าน านหลายแสนเพื่อเปิดไว้ท่าเจ้า ลืมคนเฒ่ากาฬสินธุ์ลำปางมันปวดเร้าเหลือที่มาน้องเอ้ย เดี๋ยวนี้สิเป็นข้างสังลา ลา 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 ลาแล้วลา คนเคยรักกัน เคยจำเนินเสียงออดอ้อน ระบายความทุกข์กับเรา เคยหอมแก้มเรา บัดนี้สู่อกเขา หัวใจเรายอมอดสู ริมฝั่งโขงตอนนั้นสองเราอยู่ เดินเป็นคู่ พี่กับน้องมองสวนยาง เตเดนา บ่อนยามผัวแบงกอดน้องในบ่อนแขนเขาไปก่อนบ่มีเว้าหญิงอ่อย เสียงแง่น้อยอ่อนอ่อนอ่อนสองคนหัวใจร้อนจะห่วงเขาหรือไม่ บัดนี้ไปเอื้อจังไหนเสียแล้ว กับเพื่อนเมืองจะไปประเทศฝรั่งจำบ่ดีที่ได้ว่าคือดังดังปาน ตอบพันลับเลือนจะเลือนลับ ต่อไปนี้นะ เหมือนกับฟ้าที่ขาดดวงดาว หอบความทุกข์ไปทิ้งลงน้ำเปล่า ยังอยู่ยิ่งปวดร้าว สาวน้องคายใจดำ สาธิต สาธิต เอาท้ายรถหันไปให้ศาลากลาง ฟ้าร้องครางฝนก็ตกพรำพรำ หนีให้มาอยู่เป็นประจำ บัดนี้มาจอบจำโบกมือสั่งฝั่งโขงสวนยาง น้ำโขงละมันไหลหำหน้า น้ำโขงมันไหลหำหน้า ทั้งน้ำตาของอ้ายไหลตื่ม เมืองบนสายฝนมืดครึ้ม ใจอ้ายแห่งพะวงบก มือส่งลาสาวน้องคาย นักเจ็บแต่เจ้าสาวทิมพี่ได้ มันแสนเจ็บใจ แต่เด้